হযরতে হাসনাইন রাদিয়াল্লাহু তাআলা আনহুমা, হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, দুনোজনে আইয়েরে হদ্দে বেলালরে, ও বেলাল, অনর আজান ফুইনতে মনে হর, আঁর নানা তাইতে অনে আজান দিতেন, এহন অনত্তুন আজান দিয়া ফরিবো। এন হইয়েরে হযরতে বেলাল আজান দিবাল্লাই থিয়াইয়ে, আজান আরম্ভ গরি, আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আন লা ইলাহা ইল্লাল্লাহ, আশহাদু আন লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ হই সামনর মিক্কা যাই ন ফারে, বিয়োঁশ অইয়েরে হযরত বেলাল ফরি গেইয়ে। কিয়ল্লাই? হদ্দে আঁই যেতদিন ফইজ্জন্ত যেই রসুলরে সামনে লইয়েরে আজান দিলাম, আজিয়ার রসুলবিহীন আজান সামনর মিক্কা আঁত্তুন ন আগ্গোয়ার। ইবারে হয় দে হযরতে বেলাল, যিবার দুনিয়ার মইধ্যে হনো সার্টিফিকেট ন আছিল, বেশি উচ্চ মর্যাদার বংশীয় মানুষও ন আছিল, টিঁয়া ফইসাও ন আছিল, কিচ্ছু ন আছিল, ইমান এবং আমল পাক্কা আছিল, বাআদ্দি যেইল্লা হালা ভিতরে তার চাইয়ো বেশি সাদা আছিল। এতাল্লাই ইবা দুনিয়াত আইয়েরে জন্নতর সুসংবাদ ফার। আবু জাহাল, আবু লাহাব দুনিয়ার মইধ্যে হনো কিছুর অভাব ন আছিল। দুনিয়ার হায়াত ইয়ান হাডাইয়েরে গেইয়ে, গরিয়েরে ন যায়। এতাল্লাই উন দুনিয়াত থাইতে জাহান্নামত গেইয়ে, নাউজুবিল্লাহ। এতাল্লাই আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, আফাহাসিবতুম আন্নামা খালাকনাকুম আবাসা ওয়া আন্নাকুম ইলাইনা লা তুরজাউন। ও বন্দা, হতা মনে গরি গিয়ো নাকি, টার্গেটবিহীন উদ্দেশ্য ছাড়া আঁই তোঁয়ারে দুনিয়ার মইধ্যে ফাটাইলাম? না, না, আমি আল্লাহ তোঁয়ারারে দুনিয়াত ফাটাই দে কিয়ল্লাই? ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আঁই কেবলমাত্র মানব এবং দানব, মানুষ এবং জিন, উনরে আঁই আল্লাহ বানাইয়ি দে, আঁর পরিচয় লাভ গরি, আঁর এবাদত গরিবল্লাই। টিঁয়া কাফের অলরে ন দে আল্লাহ, বরং কাফেরর তুলনায় ইতারার আরো বেশ, ইমানদারর তুলনায় কাফের অলর আরো বেশ ন দে দুনিয়াল্লাই। বর্তমান বিশ্বব্যাপী যারা নেতৃত্ব দের, উন বেগ্গুন বেইমান ন? তো কুরআন শরীফত আছে দে, ওয়ালাকাদ কাতাবনা ফিজ জাবুরি মিন বাদিয যিকর আন্নাল আরদা ইয়ারিসুহা ইবাদিয়াস সালিহুন। আল্লাহ কুরআন শরীফত বয়ান ফরমাদ্দে, তামাম পৃথিবীর মইধ্যে নেতৃত্ব দিবো দে আঁর যারা নেককার বন্দা অল আছে ইতারা, আমার যারা আউলিয়ায়ে কেরাম অল আছে ইতারা, পৃথিবী বিখ্যাত বাদশা অইবো দে আঁর ইমানদার বন্দা অল। কিন্তু এহন দেহা যাদ্দে না, বড় বড় সুপার পাওয়ারর মালিক যারা আছে, উন উগ্গুয়া ইমানদার নয়, বেগ্গুন বেইমানে না। অথচ কুরআনত হদ্দে, তামাম পৃথিবী বিখ্যাত বড় বড় রাজত্ব ক্ষমতার মসনদত বইবো দে ইমানদার অল, নেককার বন্দা অল। ইয়া আঁরা দেইদ্দে বেগ্গুন বই থাইক্কে দে বড় বড় বদকার অল, জালেম অল। এন কই নেককার মানুষ উগ্গুয়া মেম্বারত থিয়াইলেও নয়, অনে? ন মাতো। হদ্দিন ইতে ফারিবো না? এডে হত ডইল্লা গুজ্জলা গরা ফরে। ইতারে নাকি, ইতে ফাঁচ ওয়াক্ত নোয়াজ ফরে ন দে না। উগ্গুয়া নেককার মাইনষরে এহন মাইনষে মেম্বারও বানাইতে ন চার। আল্লাহ কুরআনত হদ্দে পৃথিবী বিখ্যাত পাওয়ারফুল সুপার পাওয়ারর মালিক অইবো দে নেককার অল। এই আয়াত ইবা তো বর্তমানর লয় মিল ন হার, ফিট ন হার। ইয়ানর অর্থ কি রকম অইবো দে? ফটিয়া মাছর হযরত বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি, ইবার হাঁছে বলে আয়াত ইবা লইয়েরে হদুন মৌলভী সাব অল গেইয়ে, বুঝন ন আইয়্যে দে। হুজুর, কুরআনে হদ্দে তো, পৃথিবীর মইধ্যে রাজত্ব গরিবো দে নেককার বন্দা অলে, ইয়া তো গরেদ্দে বেগ্গুন জালেম অল, বদকার অলে না। যিবা যত বড় জালেম, ইবা তত বড় নেতায় পরিণত অইয়্যে, এহন অইবো কি? হ্যাঁ? তো বোয়ালি হুজুরে হদ্দে বলে, হদ্দে ও আল্লায় যে হইয়্যে, ইবাদিয়াস সালিহুন, নেককার বন্দা হইয়্যে দে না। হদ্দে তইলে বুঝা যাদ্দে, নেককার বন্দার সংখ্যা একেবারে জিরোর কোটাত। মানুষ ইমানদার আছে, নেককার ভালো মানর ইমানদার এহন নাই। এহনর ইমানদার হইলে, এহনর ইমানদার অইয়্যে দে, আঁই উগ্গুয়া মেসাল দিই। ওই মানুষ উগ্গুয়ার ঘরর মইধ্যে বলে উয়া উন্দুরে বেশি ডিস্টার্ব গরের। তো ডিস্টার্ব যেঁত্তে গরের, মানুষ ইবা অসইজ্য অই হুজুরর হাঁছে আইস্যে, মাওলানা রুকন সাব হুজুরর হাঁছে। হদ্দে হুজুর, আঁর ঘরত উন্দুরে বেশি ডিস্টার্ব গরের। ফানি ফারা টানি ফারা দিবা না? হদ্দে উন্দুরে ফানি ফারা মানে ন। অ তই কেন গরিগিয়ুম? হদ্দে এক্কান হাম গরি, হনিক্কাত্তু ডঁর ডঁর দুয়া বিলাই আনিয়েরে ছাদত তুলি দে গই। বিলাই ফাইলে উন্দুর আর আইস্তো ন। হুজুরে যেঁত্তে হইয়ে, ইতে সাতকাইন্না যাইয়েরে মার্কেটত্তুন প্লাস্টিকর বিলাই দুয়ার জাগার মইধ্যে চাইরগুয়া কিনি আইন্নে। ডঁর ডঁর বিলাই। আনিয়েরে ছাদর উঅরে তুলি দিয়ে। তুলিয়েরে এহন ইয়ার আগে যেইল্লা আওয়াজ অইতো, এহন ইয়ার ডবল আওয়াজ। কি আগে তো উন্দুরুন লড়াচড়ার মইধ্যে বাড়ি হাইতো দে গাছত, ইয়া হাদ্দে প্লাস্টিকর বিলাইর গাত। তো প্লাস্টিকর মইধ্যে বাড়ি হাইলে ইবা আওয়াজ আরো বেশ ন অইবো গাছত্তু বারা। তারফর দিন আবার আইস্যে এডে হুজুরর এডে। ও মৌলভী সাব অল, তোঁয়ারা হতা হঅ দে হাজল্লা হতাল্লা মিল নাই। এতল্লাই তো তোঁয়ারারে জিয়লত ভরি রাইক্কে। আল্লাহ, তোঁয়ারার হতা হাজে মিল কে নাই? হ, কেনে? হ, তুঁই ন হইলা দে ঘরর মইধ্যে উন্দুরে ডিস্টার্ব গরের দে। দুয়া বিলাই যদি ছাদর উঅর তুলি রাইলে উন্দুর আর ডিস্টার্ব গইত্তো নয়। দুয়ার জাগার মইধ্যে চাইরগুয়া বিলাই আঁই ছাদর উঅর তুলি দিয়ি দে, ডিস্টার্ব তো আরো বেশ গরের। হুজুরে হঅদ্দে, চাইরগুয়া বিলাই তুঁই হঠাৎ হডে ফাইলা? হঅদ্দে হডে কা ফার, জুয়া মসইদর গলদি বাই যাইয়েরে, উন্দি দোয়ানত্তুন, মার্কেটত্তুন লইয়ি দে এরি। মকবুল সিরাজি ইন্দি ঢুকি মাত্তর লইয়ি দে। তো হুজুর উগ্গুয়া আঁসিয়েরে হঅদ্দে, উডো, হুজুরর হতা মিল নাই দে নয়, তোর বুঝানি অমিল অই গিয়ে দে, তুই হুজুরর বন্নাই গরদ্দে। হতা দে হইয়্যে হুজুরে হইতে। তোরে যুন বিলাইর হতা হইয়্যুম, প্লাস্টিকর বিলাই লইতো ন, প্লাস্টিকর বিলাইরে উন্দুরে হাদিলত গরে না। চাবা, ইয়ান আব্বা কঠিন হতা অইয়্যে দে নি, ইয়ান ন বুঝো? বিলাই যদি প্লাস্টিকর অয়, উন্দুরে আসল উন্দুর যিবা আছে, উনে প্লাস্টিকর বিলাইরে হাদিলত গরে না? কিয়া? উন্দুরে জানে দে, উন অইয়্যে দে প্লাস্টিকর বিলাই, উনে উন্দুররে হনো আক্রমণ গরিত ফাইত্তো নয়, উনর ভিতরে রুহ নাই। এতাল্লাই প্লাস্টিকর বিলাইরে যেন উন্দুরে হাতিলত ন গরে। বর্তমান তামাম পৃথিবীর মইধ্যে গনার মইধ্যে যেদুগ্গুন মুসলমান আছে, প্রায় বলে 200 কোটির উঅরে মুসলমান। অদে মুসলমান উন গনাত আছে দে, হনকিয়ার দিলর ভিতরে প্রকৃতপক্ষে ইমান নাই। মুসলমান বেগ্গুন প্লাস্টিক মারহা মুসলমান অই গিয়ে, নাউজুবিল্লাহ। এতল্লা প্লাস্টিকর মুসলমানরে কাফের অলে ন ডরায়। প্লাস্টিকর মুসলমান অলরে কাফের অলে, আঁরা বেগ্গুন এহন যেদুন আছি ইমানদার হরিয়া, উন বেগ্গুন প্লাস্টিক মারহা ইমানদার। আঁরার ইমান ইয়ান প্লাস্টিকত্তুন আবার আরো অদ্ধর্ম। প্লাস্টিক তো সামান্য দরো, ভাঁইতো চাইলে মাত্তল দি বাড়ি মারা ফরিবো, নইলে হনো এক্কান দি ফেলাই উরাত মারা ফরিবো। আঁরার ইমান যিয়ান আছে ইয়ান, ইয়াত্তুন আবার আরো দুর্বল। হডে হডে যাগই ইনো ঠার ন ফাই। ইয়ানত্তুন বুঝি দে। এই যে কিছুদিন আগে খেলা চলিল, খেলা হাইয়ে দো খ্রিস্টান অলে, জিতিয়েরে ফুরস্কার ফাইয়ে দো খ্রিস্টান অলে। আঁই সম্মুখ লাল গরিয়েরে রাইতর 2টা ফইজ্জন্ত রোডর মইধ্যে খ্রিস্টানর নাম লই লইয়েরে মিছিল দিদ্দে, আঁইও ইমানদার নয় নে, আঁইও মুসলমান নয় নে? একজন খ্রিস্টানর ঠেঙর জাদুর মইধ্যে আঁর ইমান নষ্ট অই গিয়ই। এবার যদি কিয়ামতর আগে দজ্জাল আইয়েরে একজনরে হাডিয়েরে জোড়া লাগাই দিবো, এ হাতত জন্নত আর এ হাতত জাহান্নাম। ইন দেইলে দজ্জালে আঁরারে গুমরা গরন্নান আরো সহজ ন অইবো না? তার ইমান অইলে আরি। তে ইন হইলে হয়তো ওয়াজর লাইনত লাকি। আঁই ওয়াজর ইনরে ওয়াজত টানি আইন্নি দে নয়। ওই অনর ইমান্নান এক্কা গরি যাচাই গরিদ্দে। অনে যদি উগ্গুয়া খ্রিস্টানর আশেক অইয়েরে রাইতর 2টা ফইজ্জন্ত যদি চেতন তাইয়েরে মিছিল দিত ফারন, অনে ফজরর মইধ্যে যেঁত্তে মুয়াজ্জিন আল্লাহু আকবার, আল্লাহু আকবার হই ডাক মারি গিয়ে, ফুরা জীবনর মইধ্যে হবার আল্লার ডাকে অনে সাড়া দিলান, অনর ইমান হদ্দুর আছে, অনরগান অনে যাচাই গরি চঅন না। অনর ইমান্নান হদ্দুর আছে, ইয়ান অনরগান অনে যাচাই গরন না। আঁই অনরে ঠেসারাই দিদ্দে ন, গেইল দিদ্দে ন, যাচাই গরিবল্লা হইদ্দে। এতল্লা হনো বঅতে হায়াত্তান হাডাইয়েরে গেলে অইবো, এই মন মানসিকতাত্তুন বাইর অইয়েরে আইয়ো। অনে যদি দুনিয়ার মইধ্যে এক্কেবারে সুপার পাওয়ারর মালিক, বড় বড় শিল্পপতি, কোটিপতি, এমপি, মন্ত্রী, চেয়ারম্যান, মেম্বার, কোটি কোটি টিঁয়ার মালিক, ইন বেগ্গিন দুনিয়ার পরিচিতি। অনে যদি কবরল্লাই পরকালল্লা কিছু ন গরন দে অয়, দুনিয়ার মইধ্যে অনর নামর শুরুদি শিল্পপতি লেইলো, কবরত যনর সাথে সাথে অনে একজন ভিক্ষুকে পরিণত অইবান। হাশরর ময়দানর মইধ্যে অনে অইলান দে ভিক্ষুক। আর যদি দুনিয়ার মইধ্যে অনে ভিক্ষুক অইলেও ইমান এবং আমল যদি ঠিক থাকে দে অয়, কবরত যনর সাথে সাথে অনে অইলান দে পরকালর বাদশা। এডে দুনিয়ার মইধ্যে অনে এব্বারে ভিক্ষুক, এব্বারে গরিবত্তুনও গরিব। অনরে হনিকে গইরাতত্তু ন হয় দে ন হয়, ফানসাল্লা উগ্গা গরে দুয়া, বেলা বিস্কুট দি রং চা হাবায়, ইবা তো ন হয় দে ইতারে, ইনে কি ভাই, ইতে গরিব মানুষ। অনে এইল্লা একজন এব্বারে গনা ন যায় দে এইল্লা মানুষ সমাজত। কিন্তু ফাঁচ ওয়াক্ত নমাজ অনত্তুন খিলাল নাই। অনে ঠিক টাইমে নমাজ আদায় গরন। ইমানর হালত যদি ভালা অইয়ে দে অয়, চেহারার রং যদিও বা হালা অইয়ে দে অয়, ইমানর দে আমল যদি ঠিক থাকে, কিয়ামতর ময়দানর অনে বাদশা। অনে চন না, আবু জাহাল, আবু লাহাব, উন দুনিয়ার মইধ্যে হইল্লা বড় বড় প্রভাবশালী ক্ষমতার মালিক আছিল, কুটি কুটি টিঁয়ার মালিক আছিল, চেহারা সুন্দর আছিল, কিন্তু যেত্তে ইমান এবং আমল নাই, পরকালর জগতর মইধ্যে জাহান্নাম ছাড়া উফায় নাই। হযরতে বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু একজন হাবশর গোলাম, কেন হষ্ট গরিয়েরে ইসলাম ধর্ম গ্রহণ গরিয়ে হইতারন নি? হাবশত্তুন গোলাম বনি বনি হযরত বেলাল আইয়্যে দে, কাফের অলর এডে হাজ গইত্তো, কাফের অলে হযরতে বেলালরে বেশি হষ্ট দিতো, এমন ভাবে হষ্ট দিতো দে, জ্বলন্ত আগুনর হইলাত হযরতে বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুরে কাফের মালিকে, বেলাল অইয়ে দে কাফেরর গোলাম, হযরতে বেলালরে ইমান আইন্যে দে অফরাধ ইয়ানর হারনে জ্বলন্ত আগুনর হইলা লাল গরি শরীলত্তুন হঅর খুলিয়েরে হযরতে বেলালরে অইনর হইলার মইধ্যে শুয়াই রাইক্যে দে। ইবার নাম অইয়ে দে হাবশর উগ্গুয়া গোলাম, রসুলর মুয়াজ্জিন হযরতে বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু। চেহারা তেমন সুন্দর নয়, ময়লা আবর্জনা যুক্ত, এমন হালা হালা দে হাবশর হালা। আবার মক্কার মইধ্যে প্রভাবশালী হনো মানুষও নয়, উল্লেখযোগ্য এক্কান আত্মীয় স্বজনর ঘরও নাই, কিছু হারা সর্বহারা। এই বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু দুনিয়ার মইধ্যে হালা হিসাবে পরিচিত, মুয়াজ্জিন হিসাবে পরিচিত, গরিব হিসাবে পরিচিত। ইবার দাম হদ্দুর হইতারনি? আল্লাহর পয়গম্বর যেত্তে মেরাজর ভ্রমণত গেইয়ে, জন্নত যেত্তে পরিদর্শন গরের, আতিক্কা দেহা যাদ্দে আল্লাহর পয়গম্বরর আগে আগে উগ্গুয়া জুতার আওয়াজর বিকট শব্দ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হানর মইধ্যে বাড়ি হার। আল্লাহর পয়গম্বরে বলে ফুছার লদ্দে জিব্রাইলত্তুন, "ও জিব্রাইল, এই বেহেশতর মইধ্যে আঁর আগে আর উগ্গুয়া হন আইস্যে নাকি?" হদ্দে, "হুজুর, কিয়ল্লা হন দে?" হদ্দে, "এডে আওয়াজ উগ্গুয়া উনিদ্দে।" হদ্দে, "নয়, হনিক্কা আইস্যে দে নয়। ইবা অইয়ে দে অনর উম্মতর উগ্গুয়া মানুষর জুতার আওয়াজ। ইবায় আঁডেদ্দে জমিনত আওয়াজরে রেকর্ড গরিয়েরে আল্লায় শব্দ ইবা মাতাদ্দে জন্নতত।" সুবহানাল্লাহ। رہ گیا رسم اذاں، روح بلالی نہ رہی۔ رہ گیا رسم اذاں، روح بلالی نہ رہی۔ فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজালিরও শিক্ষা ছাড়া। ফলসফা আর থাকলে কি হয়, গজালিরও শিক্ষা ছাড়া। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে। আজকে তুমি পরিচিত মুসলমানের বাহুবলে। হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু জন্নতর মইধ্যে রসুলে যেত্তে ভ্রমণ গরের, এডে আগে আগে আওয়াজ। আর এক্কা হদ্দুর যাই, দেহেদ্দে এক্কান জন্নতর এক্কান এরিয়া, এন ন সুন্দর দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরতে জিবরাইলত্তুন ফুছার লদ্দে, "ও জিবরাইল, ইবা হন, ইয়ান হার ঘর? না, ইয়ান হার? হদ্দে ইয়ান অইয়্যে দে উমরর। অনর দ্বিতীয় খলিফা অইবো দে উমর, 40 নম্বরর মুসলমান, যিবা সর্বপ্রথম নারায়ে তকবীরর ধ্বনি দিয়ে মক্কাত, যিবার নেতৃত্বে সর্বপ্রথম জামাত সহকারে নামাজ প্রতিষ্ঠিত অইয়্যে, ইবারে উমর, ইয়ান উমরর জন্নত। কেন সুন্দর ইয়ে। বেশ, মেরাজত্তুন সফর গরিয়েরে আইস্যে আল্লার রসুল। আইয়েরে ফইলা ডাইক্যে দে বেলালরে। অ বেলাল, আঁই মেরাজত গেইয়ি দে, এডে দেইলাম দে, বেহেস্তর মইধ্যে আঁর আগে আগে তোঁয়ার জুতার আওয়াজ আল্লায় রেকর্ড গরিয়েরে এডে আওয়াজ ইবা মাতার। তুঁই কি আমল গরি গিয়ো দে? হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু শব্দ ইবা ফুননর সাথে সাথে চোগদি ফানি বাইর অই গিয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর আওয়াজ কেনে জন্নতত যাইবো? আঁর জুতার আওয়াজ কেনে জন্নতত যাইবো? আঁত্তু তো এইল্লা হনো আমল দেহা ন যার। আঁই কি আমল গরি গিয়ুম? আঁই অইলাম দে হাবশর উগ্গুয়া গোলাম। আঁই গোলাম বনি বনি, গোলাম বনি বনি এই ফইয্যন্ত আইলাম। আবু বকর সিদ্দিকে আঁরে কিনিয়েরে, কাফের অলত্তুন কিনিয়েরে আজাদ গরি দিয়ে দে। হুজুর, আঁর এইল্লা হনো আমল তো আঁই ন দেইর। তবে আঁই যেঁত্তে যেঁত্তে উজু বানাই, উজু বানানোর সাথে সাথে দুই রাহাত তাহিয়াতুল উজুর নামাজ আদায় গরি, এই আমল্লান আঁই সব সময় গরি। আল্লার পয়গম্বরে বয়ান ফরমার, ও বেলাল, আমল বেশ ন লাগে, আল্লার হাঁছে কবুল অইলে আমল অল্ফ অইলেও যথেষ্ট। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ আল্লার পয়গম্বর হদ্দে, বেলাল, তোঁয়ার ওই আমল্লান আল্লার হাঁছে হয়তো ফছন্দ অইয়্যে, কবুল অই গিয়ে। জন্নতর মইধ্যে আঁই আমার আগে আগে তোঁয়ার জুতার আওয়াজর শব্দ জন্নতর মইধ্যে আঁই ফুনি আইলাম, সুবহানাল্লাহ। হযরত উমররে ডাইক্যে, উমর, তোঁয়ার বেহেস্ত ইয়ান এন সুন্দর। আঁই হয়তো মনে হইলে এক্কা গরি ঘুরিয়েরে আইবল্লাই, তোঁয়ারে ঢুকিবল্লাই বেশি চাইলাম। আবার তুঁই কিছু মনে গরো বুলি আঁই ন ঢুকি দে। সুবহানাল্লাহ। চঅ রসুলর শিক্ষা।